กินไอริชกาแฟ พี่น้องก็อยากรู้วิธีชง ชงจังใดเนาะค่ะ ใส่น้ำตาลทรายแดงป่นลงไปก่อนนะคะ ตามจำนวนที่เราจะชง เหล้าน้อยเหล้าหลาย เหล้าตัวนี้เหมาะสำหรับชงไอริชกาแฟนะคะ แต่ถ้าบ่มีอีหลี เอาเหล้าบ้านเฮาชงก็ได้นะคะ ใส่ลงไป อยากเมาเท่าใดก็รินลงไปโลด บ่ต้องมีตวง De vill veta vad ska jag göra Irish coffee, kan visa, de sa. ใส่กาแฟฮ้อนลงไปนะคะ กาแฟเพียวๆ บ่ต้องใส่หยังนะคะ ตามด้วยแกดแด้ หรือว่าภาษาอังกฤษเอิ้นวิปปิ้งครีม Engelska säger whipping cream, svenska säger grädde. เบิดพอดีนะคะ แก้วสุดท้าย เฮ็ดให้เบิ่งนะคะ Slut. แล้วก็เอาน้ำตาลทรายแดงโรยอีกเทื่อนึงนะคะ เนี่ย Ja, ja. Bok och Björksätra och köpte en sån där. เอาหลอดเสียบนะคะ Erik och Ellen och Ingvar. แม่น้อยเคยได้เบิ่งแล้วนะคะ ในไลฟ์ยูทูบ แต่ว่าเมื่อกี้นี่ลงรูปว่าแม่น้อยดื่มไอริชกาแฟ พี่น้องที่เขามาเม้นในเฟซบุ๊กว่าให้ได้เบิ่งแน่ แม่น้อยก็เลยให้ได้เบิ่งนะคะ เดี๋ยวเรามาเบิ่งกันใกล้ๆ จ้ะ เดี๋ยวขอเช็ดพื้นที่ก่อนแป๊บนึงนะคะ นี่จ้ะ ไอริชกาแฟนะคะ เห็นบ่ น่ากินบ่ เฮ็ดง่ายๆ สไตล์บ้านๆ แต่ว่าไปกินอยู่ในผับแพงนะคะ แพงนะคะ กินที่ผับแพงอย่างมากนะจ๊ะ แต่เหล้าที่เหมาะสมกับการเฮ็ดไอริชกาแฟคือตัวนี้นะคะ ไอริชวิสกี้ หรือว่าเจมส์ซูลนะคะ แต่ว่าถ้าบ่มีอีหลีแม่น้อยก็เอาแม่โขงแสมโสมใส่คือเก่าล่ะค่ะ แซ่บคือเก่าล่ะ ตามภาษาแม่น้อยบ่ได้คิดมากนะคะ เหล้าหยังก็กินได้นะคะ เนี่ยพี่น้องเรียกร้องมาก็เฮ็ดให้เบิ่งแล้วนะคะ สำหรับไอริชกาแฟนะจ๊ะ ด้วยรักจากใจจ้า รักนะจุ๊บๆ